Sadhu sadhu。有報有報識。今日我欲講這個今日的經是叫做 The Twin Miracle，佛出的神通力予人看。有一日啊，恬無恬，一个佛家人蹛佇這拉加加哈靈鷲山，伊去佇這個杏河港的位，and 伊蹛佇杏河港的位啊，伊，then 伊佇杏河港位啊，伊去流熱，流熱了伊行行佇杏河港位啊，伊踏著一粒大大粒的物件，咧講這个啥物物件來？and 咱伊觀看，哦，原來這一粒大大粒是一个樹頭。按呢看，這个樹頭按呢大粒，按伊提來看，看了伊觀看，啥物的樹頭？and 你看著是正正是芳茶的樹頭。and 咱就看，哇，按呢媠這樹頭啊！其實若是這个芳茶的樹頭是這粒，這這一粒的肉肚啊，這一粒的茶頭，實在是真正貴的物件。但是這个人伊本正好額人，伊無拍插，無拍插咧就蜈斷這粒樹頭了，伊按怎做啊？哦，閣是芳茶。and 咱伊這个人啊，伊無啥物相信啊，這個啥物教，這个教伊佛教也無相信，了這个印度教也無相信，伊無啥物相信啥物教。但是講這个啊，逐逐人講啊，我是四果羅漢，我是聖啊，我是禪了的人，我是阿羅漢，我是阿羅漢。伊講毋知有影無，逐逐咧佇喙佇講，我來試覓看，所以我來按怎做啊？我欲看正正有影印度有這个羅漢無？所以就佇提這粒茶頭啊，按呢這个茶頭一直佇啥，直直做叫人做啊，車佮一个啥峇按呢，和尚的峇按呢，做好了這啥和尚的峇啊，伊講我來看，有影印度有這个羅漢無？所以提這个這粒峇啊，係佇一个德高真正懸，接起佮接起啊，按照你看，你欲去提提袂著，了伊講啊，若是真正人若是有了羅漢果啊，羅羅漢啊，伊是誠做真正𠢕。伊若是袂你叫伊飛起來提一个啊，這个這粒峇，若是提了這粒峇啊，我人呢，伊講的經，我人欲提來聽，我人欲對伊的教。按呢你知伊就拔起了的時啊，真正濟人看，按呢寫字大大字，予人知講啊，這个就就若是有本事，家己提啦，飛起去提。頭一日哦，真正濟來；第二日不人來，第三日不人來。該了是啥物啊？攏總是一个家主來，這先生先生佇教人。按呢你叫人，逐逐咧講啊，欸，你捌啊，予我的先生，我人的先生真正好，我這个真正好。了伊講，毋使叫我人出這神通來去提這个這粒峇，你交予我人，了這个好額人你講啊。我無拍插，你是啥物教？你是啥物家主來？但是你若是有本事，你飛起去提，所以逐逐日眼提，但是提袂趁。了一日啊，這閣一个教叫做這尼干丹那，這尼干丹那德菩薩，這个就是講頭幾幾个教的。按伊的先生講啊，咱去討好無？伊講。我是按呢啦，結果我欲飛起來，但是你人講，先生先生，你欲做物？我講我飛起欲提，但是你若是看著我欲發發啥欲飛起按呢，你人拖我落來，加空著我落來，著我落來講先生啊，這个免啦，伊若是欲予予咱啊，啥物事咱就欲飛起飛起去提，所以伊人做按呢，伊先生有影去去了共伊徒弟。伊做伊伊做啥？伊先生欲飛起按呢，伊學生拖伊落來，拖伊落來了就是按呢拖落來了啊！伊人講哎呀，這个一一个峇啊，毋使去，毋使去啥講啊？頓做講我會去飛啦，去提這个物件，所以騙做按呢哦了啊！伊人討共一討共一个好額人講這个峇予我先生。你先生講 nothing doing，就就我本無予，你有本事你去提，所以你看呢，六日啊、七日啊，無半人來提這粒襪。所以你會知講啊，真正濟真，伊人講伊是羅漢羅漢，無半人才條提。了一日掂無掂啊？第七日的時啊，咱的目犍連佮一個閣一個啊，賓多拉，這兩个和尚啊，伊人逐過坐平平，蹛佇一個厝囝按呢佇坐禪，了早早起睏起來了，伊人欲去擯達八，特別欲擯達八行佇街路，佇聽規陣的人佇講，七日了無半人才條提這个襪，一逐逐咧講我人的教啊，有羅漢，我人教羅漢，都無半人才條提。所以這个目犍連佮這个賓多拉，這兩个就講，你看，你聽人講無？無人食條提，了咱的這个啊和尚，閣按呢坐，真正坐禪了四個羅漢，按怎莫去提？所以這兩个拍算講，咱來去提。所以這个賓多拉呢叫阿難，叫這個摩訶蘭那去提，摩訶蘭那講免啦，你提就好。所以這个目犍連叫這賓多拉白去去提，特別猶未提時，伊就欲坐禪。坐禪了，伊入定，入定趁著禪那，頭一个禪那未趁，第二未趁，第三到甲第四个禪那了，伊有了這个神動力，啊，這神動力出現了的時啊，這个賓多拉飛起去，飛起去，但伊飛起去，這行佇天頂啊，伊看遐面，這拉遮加海邊啊，有一粒肉毒啊，真正大粒，有粒肉毒會使講像一粒山呢，像規塊大大塊按呢啊，會使啥物人攏舉袂起啊，所以就佇啊飛去頂面，咱伊舉這粒肉毒，用伊這个跤呢，去提彼粒肉毒，啊，彼粒肉毒若是交流落來啊，大死不干啊，死十千、死百千人，啊，咱逐逐人看，哎喲，這个和尚飛佇天頂按呢，了舉伊舉你按呢舉這鏡頭講，佇搖來搖去咧肉毒，逐逐人有的看了驚，有的看了無驚，啊，有的驚走來走去，走去頭尾這石，這這石頭的邊仔啥物，了逐逐咧有的看，逐逐人講。講了尾來時啊，伊用个跤踢這肉毒去倒轉佇咧山的，就去倒轉佇山的了，伊用个神動力飛去這个出家人的位，and then 蹛佇遐邊出家人位，伊提這粒襪落來，就提這粒襪落來，這出家人就看著，哇，只可會飛來呢，所以就提個襪啊，提個襪來講，來我予你物件，所以提這襪，伊提這三皮啦、甜啦，啥物攏總物件，予伊飽飽，按呢跪落去講啊，我接受你的、你的、你人的教。因為你是好個人，伊接受咱的佛的加持。And then after that，伊欲轉的時啊，這人早早起的時，逐逐个通看著按呢神動力。特別佇做菜園的人啊，伊人無看著，就無看著就按怎做啊？伊人下晡時轉來聽講啊，這个和尚做按呢樣，按呢神動力，閣叫伊講，閣做閣一道予人看，我人無通看。了賓多拉，閣爬起，閣飛，用个神動力，閣飛，閣舉咧肉毒佇翻來佮翻去。啊，你想蹛佇天頂啊，伊舉咧肉毒嘛，了閣踢，踢了閣用跤閣去旋，閣咧搖來佮搖去，你看，所以人大獎規个北刊啊，成講啊，誠迷戀的人大獎，嘩嘩，這獎來佮獎去，獎來了獎去了啊，佛蹛佇蹛佇暗位，啥物事北刊獎佮按呢大聲。And then 阿難達講，賓多拉佇出的功夫予人看。And then 佛叫叫賓多拉來，就賓多拉就落來了的時呢，佛講有影無你去提這個按呢？伊講有影，伊講按呢吼，目犍連叫我去提，了佛講，袂使做按呢樣，袂使出咧神動力，今日起呢，攏總的和尚若是有神動力，袂使做予人看。And then 這粒襪你提了者，跤破，跤甲喙搖搖，喙搖搖了，一人一塊，一人一塊去分，分了這樣提啥物？研做粉，了來叫人有當時抹，這予身軀冷啊，像咱做像不拉水煮按呢抹彼身軀啊冷。所以佛就一日起啊，Buddha 講和尚袂使做予看伊神通力，所以真正濟有的人無明白啊。有時人欲問我啥淡仔早起一個，說按怎，你會看著牛鬼無？這個我若是講有本事，我啥頓做講我有這個功夫，袂使講按呢樣。所以一般項啊，你人若是當拜佛的人，你人就欲知。Certain things 你人毋通問這和尚，你會看著這個未？你會看著彼個未？佮我來講，會就是我啥頓做我的神通力，予人看，袂使。所以就一日人負責講啊，攏總的和尚袂使出現伊神通力，予人看。And then 這外道教真正濟，這外道教聽講佛講啊，今日無人會使頓，無使袂使出現伊神通力，逐人歡喜啊，好，這回好啦。所以人按呢做，伊講我人啊，我人無像個佛的徒弟。一個捌爾爾，伊頓做予人飛去，予人看，做予人看，像做把戲按呢？伊講，這個是毋是做和尚？是做把戲予人看。咱你講你看，就是按呢樣。這個捌爾爾，伊人做按呢，了予人看了無要緊啊。這像佇討趁食呢，像佇做戲予人趁食。所以就按呢樣啊，伊人講，我人啊。我人無相，我人無愛予人看，我人神通力。看哪你看啦，就佇欲來頓做神通力啊！我 challenge 佛啦，叫佛來鬥神通力，因為伊聽佛講袂使出現神通力了。伊講叫佛來相鬥佮我人，我人欲對欲共伊相鬥，相鬥拼神通力。And then 你看這個就是按呢，啥講啊？challenge。challenge 這佛佛講啊，你有影欲做神通力，做予我人看。了你做一項，我人做兩三項，予你看。所以這個外道教，啥老冤共佛，咱王聽著，這王是賓比沙羅王，這賓比沙羅王聽著了呢，伊去講哦，佛世尊，佛世尊，有影無你出這條路講，和尚袂使頓做神通力。啊，伊講有影，這參你阮袂使咩？佛講我我無講講我袂使，我講我講我的徒弟袂使，我無講我袂使。伊講上間呢，若是伊講王的王，你有一個菜，你有一個花園毋是啊？了王講有我有花園，你花園栽啥樣？會使我人去挽未？欸，你花園是我的，無人會使挽。了山羊生了你會食未啊？我咧我的花園我會使食啦。所以我出這個來講哦，我的和尚袂使頓，袂使出現這神通力。我無講我袂使，倘若我欲，伊人若是袂，我欲出，了就聽講若佛講伊欲出的神通力，這人這這佛友共了聽了真正歡喜。And then 這王問佛世尊，幾時你欲出現這神通力，予人看？And then 佛講四月日後。閣過四月日，按佛教的占星一講的時，就是2月15啊，二月十五，伊講，actually 啊，到到6月15時，我欲頓做我，我欲出現我的神通力，予人看。按你相反，若是佛欲出的神通力，按呢特別啊，按呢攏總規國間啊，別位的國間攏總喊起來講，佛欲出現的神通力，予人看，特別的神通力，無人別人會做，尪公阮未做，伊講我欲做予人看，按這條的時候，規个印度喊起來，所以這搞個這啊啊就喊起來了，按怎做啊？逐逐个就預備啊，彼個日子到啊，逐逐人欲欲聽看彼個日子。所以到到彼個日子啊，伊講阮啊，伊人伊人閣問佛佛世尊，我聽講伊人外道教本欲出頓做神通力，and 你就猶未到這四月日的時候，佛去佗落，這外道教人對佛條條，你人問講按怎人對佛條條？我人欲 challenge 伊咧，我人欲看伊，伊若做一項，我人欲做，欲看一個較厲害。And then 就知，逐逐个一一直講伊人對佛條條。按呢有影到佮這个6月15了的時，啊，佛欲到欲做的神動力，會點聲點無點有一個 gardener 啊，啊，寫在這在場的人，伊點無點啊，伊舉一粒山仔，actually 山仔有山仔重，這粒山仔無山仔重，因為這粒山仔予這个霞包起來，包起來，個山仔生佇內面，and then 這粒山仔無半人有山仔伊有，and 這人伊看著這个山仔，伊著佇欲舉予這个伊个王，tapi 拄蹛佇半路時啊，伊看著佛來，伊講哎呀，我若是予，我若是提這山仔予王，上加王予我聽講幾箍銀通食，tapi 我坦仔來看著我目前有是佛啊，我較好來予佛的，所以舉去予佛，就舉了予佛了，佛接受，就接受了，伊我去叫阿難達，了阿難達就按怎知知講啥物啊？佛欲叫伊卸這山仔，所以了阿難達提這山仔，卸伊皮，卸伊皮了，伊欲予佛。佛舉伊舉伊目，啊！得舉伊目了後，啊！得舉伊目了後了，佛病病就成爛爛，打爬起來欲食山仔水來，了佇佇，嗯，按呢，所以佇病咧山仔水了的時啊，打爬，按怎？不要緊啦。所以病了去山仔水了啊，佛叫咧按那叫彼个人予，彼个人送這山仔，伊講簡單簡單，挖一个空了抬一个山仔落去，了抬這山仔，這抬這山仔，你知佛食了的時啊，洗手，按呢你洗手啊，伊這伊手的水啊，就佇落這山仔。隨隨這個人直直挖，直直挖，挖起到差不多 5 cubit 真正大樹叢，and 隨隨開花，隨隨開花生芽，and 咱這和尚逐逐咧挖來一个一个通食，所以啊，咱本有人偷食，有的幾个頭才趁出來食，就出來食了的時啊，就逐个就講，哎呀，你看你外道教按呢歹，伊聽講佛欲蹛佇樹叢跤。山仔叢的樹叢跤欲欲來做的行動啦，他那啊未到的點聲，彼个印度的山仔叢挖遐物所在，攏總這个外道教噴個了，伊莫予有山仔，because 伊知講佛欲就有蹛佇山仔跤，細細叢的山仔叢，伊人攏帶起來，所以上擺無山仔。前期你看伊隨隨食，隨隨變一山仔，食變山仔了後。伊出伊啊，伊這出了這神動力，and 出了神動力啊，這，啊，這這做了神動力了啊，這 Buddha 講啊，啊，彼个點聲啊，舊一點聲伊欲頓頓就，哦，這真慘啊，做啥物啊？啊？嗯，真亂啊，半死。咱你看，舊咧點聲伊欲做的神動力的時啊，天公來做亂，來做，來做啥物啊？天公調佇叫這个風做甲真正熱，and after 熱了啊，翕翕了遮甲了流汗，after 這風吹吹甲三擺攏總啊，啥物三百分霧起來，and 這霧起來了後。一个一个這外道教的人啊，伊人阮佇欲頓足啦，伊人欲蹛佇人的病欲做的神動力，一个一个啊，像個紅遐呢，規个面紅紅了流汗了塗粉個了，咱慢仔久啊，這个日直直拍，閣熱，閣這个日閣直直拍，閣紅，按呢慢仔久落雨，按呢你看做甲伊人真正艱苦，按呢尾來這起大風，按這起大風啊，逐逐咧袂通做伊神動力。這外道教的袂通做，袂通做了攏總啊，成吹甲伊人甲了走，逐逐日毋敢蹛佇人的病走甲了，就走甲了，一个 Purana 一个，Purana 一个第一名，伊人六个外道教欲來做神動力，欲來相鬥共佛，按這 Purana 走甲袂赴，走去江邊，下面熱過頭， ，and then 拄著伊个徒弟，伊个徒弟講：先生啊，我聽講你欲做神通力，伊講免去看這神通力，and then 啊，伊講你舉啥物？and 這個人講我舉一個一一個禮糜，我想我若是食了，你若是做真久，我欲食大彼邊有哪食糜？伊人無像咱食土豆食啥物無啊？伊人是食糜爾，巧的人是按呢，所以舉一講的是啊，一一個禮大大個禮是啊，的這個糜。按呢，閣一條數，actually 去放牛，咱伊放的牛，就放的牛走了後了呢，放這牛了後啊，這個數伊本吟起來，所以伊一個禮的糜，佮一條數按呢，撞去欲去看這神通力，特別先生就走來佇講的位，按呢講你這個啥物個？伊講我一個高禮糜，伊講好啊。提這個禮糜啊，伊縛一個數，縛佇紅毛棍，按呢家己超工，按這 Purana 啊是一個外道教的人，就遐邊啊，隨隨死了落無間地獄，按一個一個共了走，是這個較像赤，如果是漸漸講佛無影無食無啥物，所以你看伊頭一項按呢，伊走走了不到啊，才出現按怎，一變頭頭伊先變伊去按怎。啊！這去，咱你去啊，就頭一項你變啥物啊？一個路，甲了是金線的路，蹛佇天頂，東邊佮西邊一條真正長。啊，咱蹛佇佛佛蹛佇頂面行來，一個一變路身，一個行，一個徛。啊，咱你看，東邊佮西邊伊行。但你踅來踅去，and 你知人佇看36里，and 你想一個里是七支抽，3 times 36，你看，成成百萬人，個了 millions of people 看，and 為啥物事啊？4月日，逐逐人有這個機會，攏總大大的福間好額人，攏總挖來這邊，and 你看，咱九點聲。伊猶未白起的時候，這邊你看伊徒弟啊，有一個徒弟名 Garani，這個徒弟是在家人爾爾，and 這個在家人啊，伊是三果羅漢了。and 咱伊看佛猶未白起這個這個金的所在啊，伊講予佛聽，佛世尊，佛世尊，我，予你免做。因為我啊是一個在家人，我做一項物件，予人看，人來看著我一個在家人會做按呢物件，佛閣較 special 啦。所以你係你毋使做，我做予人看就好了。按呢 Buddha，這佛問伊講，你會做啥物物件？Garani，伊講我會按呢，我會變這個地上啊，變做一一個大湖的水，and 我會跳落。飛起來，然後我會滅地落去到這個啊中邊，按呢萬一久我落來去佇西邊，我會轉來轉去東南西北我會去。and then 佛講啊，袂要緊，知你會做這物件，特別今日這個像這類花是我插的，像講講起來這是我的工課。所以你看在家人呢，伊欲蹲做，伊欲。予人看講，伊本有啥？伊本會有這個神通力。咱來閣第二個啊，啊，這個查某走了，閣一個名做啦 Anathapindika，你人會記這個先生，這個人啊，用金牌佇塗跤買地，這個孫啊，本來坐禪，因為坐禪啊嘛，伊本就有功夫真正濟，所以這個啊，這個人啊，伊就講啥佛世尊，佛世尊。啊，無你免做啦，我做就好。我一個你看，一個平常人爾，我本來做這項物件，按你予人，我若是做了，人看著啊，人會知講你看，伊的徒弟爾爾就會做按呢樣，伊實在毋是閣較特別。然後佛講你會做啥物啊？做了 Anathapindika，伊講我會做啥物啊？我會做做我變我上古像 Mahabrahma，and 我會闊會大12里的大，and 你看正。七八十支手的大按呢，我會做按呢。按呢我若是講啊，這個世界會轉像啊地動按呢樣。你若是我佇畫的時啊，這個個地動會會轉啊，逐逐人問講按怎這個呢亂，按怎這個呢大聲啥物？ And 人講你看是一個在家人呢啦，你看伊會做按呢樣，伊會發伊個聲，伊有 earthquake 地動，and 這個地動是一個在家人會做，你毋使做。And 人講啊，不要緊，做啦，阿那達賓你講我知你會做，但是這個法毋是你的，這個法是我家己踮咧做。第三個閣蝦米啊？真難個，閣一個七歲囝呢？這七歲囝是這個是 novice 呢，沙彌囝呢？這沙彌囝7歲呢呢？伊本出來講，佛世尊，佛世尊，你免出啦，我做予你看，我做予人看。And 人講啊，你看這個囡仔7歲囝呢，會做按呢樣，你毋使去看伊先生，伊先生較較 special。了佛講，在這啦這啦，你欲做蝦米物件？我會做啊！我會提這沙彌山，沙彌山人知影，真正大的啊山，毋是喜馬拉雅 mountain，較較大過喜馬拉雅 mountain。我提這沙彌山，按佮這個世間的山擺上啊，擺一排按呢，像咱講擺媽祖按呢，and 我會掃來佮掃去，and 我若是啊掃來佮掃去，and 你看，這個山，世界的山，這沙彌山，佮這個世界喜馬拉雅攏總的山，我擺一路來，我用掃來佮掃去。一個人呢，我會做按呢，人講7歲囝會做，叫做先生較 special。了佛講，我知，知道我知你會做，但是這個法毋是你的，這個法是欲予我，是我做做。And 過一個啦，本是沙彌七歲就個。And 這個本是成了四果羅漢，7歲囝成了四果羅漢。And 伊講佛世尊，我做好無？我做予你看。了佛講你會做蝦米？我會提這個 Land of Rose Apple，這個是印度的這個啊，伊叫做 Rose Apple，就是一副欉。我會坐，我會揚起，then 我會挽這個磨，這36里的人，逐逐人我欲予。逐逐人通食這個 rose apple，and 佛講啊，我知你會做，and 這個，伊講我知你會做這個物件，但是這個本毋是你的，這個予我做。過來個第五個做啥物啊？這烏巴拉灣啊，烏巴拉灣啊，人會叫咧查某，會伊前過我佇講的啊。烏巴拉灣啊，伊講佛世尊，佛世尊，他那你免做，我是一個查某爾，你看我會做按呢。And then 我按怎你欲做蝦米？Buddha 講我欲做啊！我擺這個這個這36里，我欲變做一個，我欲變做一個轉法輪神王，通世界。這個甲了 Uttarakuru 啦，這邊 Buddha 這個 Jambudīpa 啦，攏總甲了是我管。And then 我的徒弟啊，400萬人佇跟我。And then 你看就是啊。我落來從天頂落來，了我跪拜你。佛講有巴拉灣啊，這個本毋是你的工課，這個我的工課。Then 閣一個目犍連啦，目犍連講佛世尊，啊無你免做，我做。And then Buddha 講，摩訶蘭那你欲做蝦米？你講啊，這沙彌山，我提來咬佇我喙齒按呢，你知這沙彌山真正大，我想你來講起來差不差不多，我想印度本無按呢大，真大。我提來咬佇我喙。閣會做蝦米欲啊？欸，這個世界我做啥個手，我咕攏一個手起來了，捏佇手。閣蝦米欲做？欸，我閣會做，我會做蝦米啊？這個地球我提來跤來碰咧，碰啥人佇做目鏡，歡歡歡歡。閣會做蝦米閣欲？欸，我會做，我會替這個全世界的人去佇別个地球、別个諸府，攏總無蹛佇這邊。欸，佛講，閣蝦米個？欸，我閣會做，我會提這個 Mount Sineru 這沙彌山，像個一支銅角。And 我行行來行去，行來行去，這個山是做成這銅角，我佇行。所以佛講啊，目目犍連目犍連，這個是我的工課。And then 你看，伊出來伊做，伊變兩身，一身佇講，一身行來行去，一身佇坐。按一个問話，一个應，一個問一個應，一個問一個應。按伊看人會像人，伊看呢，伊知人欲問啥物，伊袂前問呢，伊答伊問，伊問頭先。你人免起來問，伊家己問。伊知講你欲想啥物，你欲講啥物，伊問，了一个答應，兩身伊做，做了後，尾來伊變啥物啊？按伊出個上句了，伊出個上句啥物啊？你看下咩？伊講的這个頂面邊伊出火，下底邊伊出水，伊變落你看呢？較頂問一句，下底邊出火無啦？淡仔是淡仔頂面邊是出火，他那頂啊這下底出水，他那這下底出火，頂面出水，兩項。他問一句，伊變到對，頭前伊出火，甲這後出水，較頂變，甲這後出火，面前出水，變來變去，予你看，因為這個火佮水，咱來想看，照照理由啊，就是講火佮水是對決的物件。你看伊變按呢，問一句這个，到落這位出水會變火，到落出火會變水啊。咱你看伊講啊，過了後伊做啥物？伊會變正手邊出火，會倒手邊出水。and 有當時正手邊出水，這出火。and 咱有當時伊的這个是這个正邊伊的這个伊的魚仔，這 from the right and left here，這个啊有時兩个魚仔伊出火。兩魚仔慢一久伊出水，and then 你看，伊鼻孔慢一久出火，慢一久出水，and then 伊這个鏡頭伊本出，有當時出火，有當時出水，手本是像伊做手，慢一火，慢一水，and then 兩邊正手邊、倒手邊一直做，慢一火，慢一水，慢一火，慢一水，and 伊轉角，他先出火，他先出水。這个他這个兩項，所以叫這个物件是叫做 twin miracle。twin miracle 啥物啊？火佮水袂參，特別攏愛做佮攏總會做。做了後，後得了伊做真濟，按呢伊觀看，像甲我攤啊攤啊佇做啊，逐逐个佛本有做。啊，這裡逐逐个佛舊時本有做這个 twin miracle，無一個佛講無做 twin miracle。咱伊教甲這个伊佇做時觀看，後得做了這个物件。佛去佗落，按呢觀看，逐逐人後得了去天頂，按伊就知講伊就去天頂欲做啥物？伊知欲去講經予伊媽，所以今日伊來做這个 twin miracle 就是啥物啊？欲答伊媽的情。今日伊成了覺悟，應該伊就欲救伊媽，所以去三步來發去，and 發去了就去到甲這个啊忉利天。忉利天天宮大位，天宮大位遐邊啊，伊去蹛佇咧天宮的殿遐邊，and then 蹛佇天宮的殿，攏總的尪公就聽講佛來呢，攏總這 10,000 world system，一萬粒的這意球，攏總伊尪公佮 Brahma 攏總對來接佛，and 接佛攏總來坐，欲來聽，欲來看，and 過了啊，猶未去頂面的時，看著目犍連，按伊講個目犍連，我若是去了天頂啊，應該你逐逐日講經予人聽，and 我三月日無佇，and then 伊叫主啦，阿那達賓迪卡大媽，伊講我會欲做神動啦呢，伊講你飼這个人，and 這阿那達賓迪卡本正真正好額，了他那伊是在在家人，伊閣會曉做，所以講啊。伊飼這个30里的人按呢去分予人食這物件。咱 after 這个做了這行動啦，然後佛去佇天頂，欲去講經予伊媽。and 去講經伊媽的時啊，是三月日，所以你看伊去的時是6月15，and 伊講經甲9月15，and 這邊我人是入瓦薩，逐個入瓦薩就受這個入高沙的戒。入高沙的戒了，我人按呢點聲，我人逐個坐禪念經，坐禪念經，較無蝦米去人的厝。所以這邊啊，六三個月伊直直講經，啊，伊教啥物啊？伊教這阿毗達摩論這論藏經，and 這個尪公攏總 from 10,000 world systems 攏總來。所以這個教甲這個這個是教這啥？教伊去佇天頂的點聲，攏總尪公攏總來，特別你看，這尪公本正伊人有出光，特別若是佛去了，這尪公參落去啊，你看著攏總的尪公的光袂流完著佛的光，所以蹛佇天頂啊，伊出的光真正大，咱逐這尪公知講 he is number one supreme。所以出世的時候，人看伊做一个手舉天佮見地，I am the greatest。所以去天頂的時，你看伊光甲了，這別尪公的光像烏暗蠟燭去。And then 遐邊伊去講經，啊，這講經了後，佇講經的點聲，伊。伊去講經的時，你知佛就坐落去欲講經啊，這尪公直直來。And after 這尪公直直來了啊，你知無啥啊？咱睇啊，咱蹛佇這個世間，尪公來的時，伊坐頭前。了若是講啊，閣一個尪公較大，伊就過三百里。像啊，若是講阿公若是來啊，關阿甲搭平，搭平了，你看蹛佇頭一個交椅，你話甲你人會通去坐未？袂通坐，你若是去坐啊，定著嘛大講，欸，sini tak boleh duduk 啦，ini 總有名 tempat 啦，你就過三百里。所以真正坐啊，這個遐面啊，尪公啊了就來，攏總這大粒的坐佇頭前，細粒的坐後尾。所以佛就坐落去了後啊，大這坐落去到後，伊正手邊啊是這個，這個咱的 Buddha 的阿嬤。咱的 Buddha 阿嬤，伊伊是 Queen Maya，Maya 王娘，and 伊生伊生這悉達多太子了了後，7日後，伊離開世間，伊去出世佇叫做兜率天。逐逐个佛本是上，若是生囝伊媽若是生伊了，七日後定著伊就欲離開世間了。所以你看，伊這離開世間，伊去出世佇兜率天，and 兜率天伊做查埔。伊無講啊，蹛佇世間是查某，去出世天頂查某，因為這個查某啊，真正完全正圓滿，你去出世兜率天來去做一個尪公。And then 伊本知講，舊時我生這個囡仔，睇下我是查埔，咱伊坐佇頭前，because 伊坐大位。閣一個尪公名因達甲，而這因達甲本是來坐佇个媽的邊仔。而這因達甲坐佇遐邊，佛的左手邊一個尪公名尪古拉，而這尪古拉坐佇左手邊，按掂無掂尪公就來直直來直直來，按這個左手邊的尪公尪古拉呢坐，坐無多久呢，一新尪公來，較大過伊，按伊知彼个尪公較大，伊就過山倒去倒頭倒頭邊。萬一久閣一个來，伊閣就提，閣一个來，閣就提，提到尾來，伊離開佛的身軀啊，12里按呢大。啊，咱這个因達甲啊，坐到佛的馬邊啊，咱袂使叫馬了來做查埔了，特別坐到這个尪公，漸漸調佇遐邊，啊，咱佇這邊佛觀看，因達甲佮尪古拉，這个坐落去。大點點，這个坐落去，直直刷，直直刷，刷到12里。And then 佇這邊，伊只 Buddha 才叫尪古拉，尪古拉來，and 啊，再來了，伊講尪古拉，你看你坐位，了你直直刷，直直刷，離我按呢遠，到底蝦米事你離我按呢遠？And then 尪公伊知講蝦米事今日伊來出世做尪公，所以就佇 Buddha 叫伊。叫伊聽，就伊就就 Buddha 就問了，伊一下就知。伊講佛世尊，佛世尊，今日我來出世佇天頂，因為我布施，特別我的布施我輸，因為我佇布施的點聲，人會歲壽十千年。and 這個十千年啊，我蹛的所在，我的兄弟仔攏總做王，and 我的兄弟仔七个攏總做王，and then 我一个我的哥攏總做王了，我有講啊，我莫做王，我呢欲做生理，and 我做生理，我入咧國家，我賣物件，你毋通抽我的稅。啊！你來想看，你來去佗落做好無人抽稅，你本是交易一下逐項你圓滿。所以你看啊，這個紅古人日暝直直做生意，按呢去佗落無人抽稅，所以趁錢是真正濟，濟到尾來伊按怎做？逐逐日伊講啊，伊去人遠遠的所在，伊去一個所在，予人嚇熱，係你查，予你去烘，你知寒的時真正寒，你話因這舊時中國。若是 winter 的時啊，伊人真正寒，真正冷，啥物無鐳無柴通買，所以予你柴，一路來幾若十里，伊下柴予你人講，你人若是寒，你人去烘那邊。And then 袂要緊，逐逐日伊煮飯予人食，and 伊煮飯啊十千年啊，到落一個人客也是，就就若是欲食啥物，伊予你食滿三倍，逐逐項有。and 伊做差不多十千年的工課。and 伊的功德是欲算是真正濟，特別講啊，佛世尊，佛世尊，我佇布施的點聲，無人有這了這个佛證，佛這佛的加持，按呢你無佛的加持啊，人佇亂做。按呢講，我逐過佇布施的人啊，攏總是亂做的人，無戒的人，這無戒的人，我的功德是無力。所以今日你看，我坐大位，嘛咧閣直直刷，直直刷，直直刷，very weak，我力無，因為我功德無無用。咱伊挖好因得教，因得教，因得教，今日你坐恬恬，你做蝦米好？and then 因得教講，佛世尊，我出世的點聲有佛佛經通聽。and then 我一聽著經了啊，我一日磕一碗的一心滷的飯，予一个啊，有一个佛的叫高僧，高僧就是講會這邊兄弟是安努魯達，我磕這个飯予伊，予伊了啊，這个功德呢，佮他這項功德呢，我今日趁做一个尪公按呢大。and then 啥物事啊？因為這个安努魯達是四果羅漢了後，四果羅漢了後我正學的背地，所以佇講予人聽，就是講背地佮無背地相差這邊。and 這个安努魯達是布施一道呢，and 伊蹛著恬恬，and 彼一个布施啊，啊十千年按呢後佇布施，and 伊功德無力，一直去，一直還，一直去，一直還。所以這 Buddha 講啊，若是今日，若是有了背地，你人就是講啊，布施佇背地，你人是較大福氣的人。and 佇這邊 Buddha 講，啥物是叫做背地？and 這个背地就是講啊，佛若是有佇，就就若是予伊物件，這個真正背地。落來就是講出家人，伊若是行路對路真正清氣，彼个是真正背地。and then 閣兩項，Buddha 講阿嬤佮阿爸，佇這邊伊才聽阿嬤佮阿爸真正背地。因為真正濟囡仔人毋知講啊，阿嬤阿爸按怎惜囝，有的囝愛嫌講我阿爸無惜我，我阿嬤無惜我，去知影阿嬤阿爸啊惜咱啊，伊無像佮咱紅毛人，紅毛人啊，伊若惜伊囝，I love you，I love you，逐逐日講 I love you，伊若拄著某講 I love you，I love you，特別咱是 Asian 的人，Asian 的人啊，咱無恬恬講 I love you 的，我欲做講我惜你啊。我用三項，我的聲叫叫的聲，我的媽真正好，我阿嬤甘願艱苦，我阿嬤甘願予我人食好好，甘願無鐳，伊穿破破，伊予我人逐個好好的物件，這個思想。第二項你欲想看，阿嬤喙講的話是見的話，好的話，and then 有當時啊，你看伊按怎艱苦不落啊，伊。攏總伊講啊，啊媽媽，我欲去讀讀學，若讀冊，我欲去大學，你有鐳無？ Actually 阿媽無鐳，本伊毋敢共你講我無鐳，伊甘願咬喙齒講袂要緊，你去我人有鐳，我人有鐳。And 甘這個就是講伊口業，淡仔是心意，他那伊會口業。And then 你看，若是講伊做的物件，伊做的物件，伊頓咗你看，伊赡養你，伊予你逐項 special。And 你看，逐當，你若是講啊，你去大學轉來你看，你轉來的時啦，你看阿爸阿媽做 special 予你食，啥物事伊做這 special，你想講伊好額無好額？啥物事伊惜伊囝，特別真正濟人無明白，無明白了按怎做啊？外面社會真正濟，and then 這社會真正濟，講啦，你著 believe God 啦，你著蝦米啦，咱阿爸阿媽佇凄慘，伊無拍插。了你看一般的按呢，就是彼一日幾若个來鬥我聽，按怎樣？伊講我 father mother 無錫我，特別這個這句話就是講伊人無明白，無明白蝦米啊？但無心啊，真正想真正濟項，and then 伊人無講我 love 你，我 love 你無，特別伊人做物件真正真，咱欲知講伊人啊真正 sacrifice sacrifice 尿尿予咱的囝，所以今日你來看，有的人講啊，我人真正錫你，我人真顧你，你蝦米？所以你看有的人啊，伊寫伊 diary 講蝦米啊？我的爸、我的媽、我的爸無赡養我，無顧我，無插我，所以這句話真正毋對的話，because 你人若是做囡仔過了，你人知。咱毋知這物件，but 今日你人做阿爸，你人看，逐逐人啊欲，逐逐人惜囝，無一個人無惜囝。彼個若是無惜囝，伊人講無定就是後母，特別後母好的本真正濟，所以這個物件，伊真正惜伊囝，特別伊無頓做出來這個物件。所以這個啊，有時啊，人寫落去，你看伊人欲做啥物物件，伊人踮講 God God God，了你來想看，欲食物件時叫爸爸阮才食，我人拜拜了，我人感謝阿爸。哇！伊阿爸講好啊，這回閣去英倫轉來閣會曉感謝阿爸，做坐恬恬。按坐恬恬你知按怎講？Our Father who art in heaven, hallowed be thy name。阿爸都毋知蝦米啊？伊講蝦米？你講蝦米話？感謝阿爸，今日我人有通食這頓。我講好，真正好啊！你閣會曉做按呢啊？我毋是講你啊，我講頂面阿爸。按你來想看阿爸按怎想？我拖磨，我舉鋤頭，今日伊去了英倫，咱你看伊講啊，我欲感謝阿爸。這個阿爸呢無做工，你有通食這個菜，這個三皮，這啥物好好的 special 物件，你看有無？所以這個物件就是講啊，這個阿爸佮阿媽無。哎，你看好好啊，真正濟人啊，啊，都去了英倫啊，轉來啊。我看一個，我知講是我家己的，我聽人講按呢，轉來的時啊，伊阿爸伊阿爸無了，無了伊嘛講，伊阿爸無了，舉香行禮共伊爸講，伊阿爸無，嘿，這個我無做。所以你看，有的媽講啊，是予你知講，今日你存的鐳，你予你去考，開幾十千轉來，舉一个香本袂使，袂曉本舉手跪本袂使，所以這個物件有當時。人你聽好好聽，伊人日暝恬恬講頂面的阿爸，and 無拍插，and 咱你會看，真正這對來啊，恬恬反對，你叫伊做這個講，我無做這個；叫伊做這個，我無做彼個。我人 Christian 這個無，彼個無，這個無，彼個無。and 有當時啊，這個物件感動著了，哇呀，開甲按呢濟，今日轉來你看，這個講袂使，彼個講袂使，這個講袂使，閣袂要緊啊。閣恬恬欲掠伊阿媽，and 掠伊阿媽咩？欲做 Christian，and 欲做 Christian 了，你看，就做了 Christian 了後，了你看，伊攏總啊，佛教蝦米攏總無，伊阮欲回向親像五月佛佛的加持呢，就欲回向，because 坐禪了，你會看著這餓鬼有當時，啊，咱你這餓鬼了，你看著了的時啊，你看伊人是咱的親情佇艱苦。咱你無回向，伊袂趁，你袂趁了，你害伊人艱苦。and 伊人無坐禪，伊人無看著這个物件，你會記我前過我 Tirokutta Sutta，Tirokutta Sutta 時，你看了王，伊布施，布施了，伊袂記回向，袂記回向，佛一暝餓鬼創治，規暝創治，and then 明仔天幾來叫佛世尊啊，昨昏我布施規暝餓鬼創治我，予我看著他陣無頭殼的，無蝦米的，是蝦米事？啊，咱佛講，這个是你親情。古時的時啊，伊人做毋著，伊人失敗做餓鬼，按幾百千年了，伊人去做餓鬼。按咱前過的佛叫做 Buddha Kassapa 的點聲，有講講，別日你的親情做王，你伊布施伊迴向，但你昨昏你布施的時，你無迴向，你無回向，伊人就佇想講，哈，你講按怎你袂去迴向，伊人無趁，所以你看，佮到佛有了這个叫迴向的經，予伊人，按你會看這个迴向的經，你看好幾人，這邊佇迴向，遐邊隨隨伊趁，所以這个就是講啊，佮到這个 Buddhism 才有叫你迴向這个物件。伊本你看到你一个暗伊共你講做啥物物件，你迴向，伊通趁。And 迴向 means 你愛四項來講，人欠用，逐个眾生欠用，逐項是欲食，食就要緊。所以若是佇艱苦啊，伊揣食真正艱苦。所以你若是布施啥物物件，這邊你迴向，伊毋是談講你白，假如我予迴向食肉叉，他等我迴向的時，我也嘛通食肉叉，伊毋是按呢樣。這个我欲講白，予人明白。這邊你予伊食，予伊迴向食，按呢迴向迴向的時，付咧功德趁，按呢就會功德趁啊。我去新加坡的時，人問按怎會趁？伊是做餓鬼了，按怎你會趁？按你人會記啊，Buddha 教教啥物啊？攏總是心。按這條經我讀過，mano pubbhangama dhamma，mano citta manomaya，manassacce paṭuṭṭhena，bhāsati vā karoti vā。這个就是啥物啊？逐逐項個了是心。按你的心若是按怎樣好，伊就趁好。所以心無好就趁無好。所以你趁啊，你來想看，我若是佇布施這个迴向，有了這个迴向，我佇布施伊人罵兄弟人好拄，這个思想是啥物啊？今日我做好的功德，予我的親情，and 你的精神是快樂的精神，and 伊一聽著這个快樂的精神啊，伊本知講這个應該，伊做餓鬼伊本歡喜，因為這个做餓鬼啊，你無通笑啊，逐逐日你是揣食，早起食甲早起甲下晡你恬恬揣食，少年甲老你直直揣食，恬恬欲揣食，像啊雞佇穿，雞穿閣有通食，有當時這个餓鬼穿來穿去穿無通食，哎，你看這个這个我舊時共 moral causation 我有講一條經，你看囝佇囝佇等下這做餓鬼啊，佇討食，叫啥物？叫講叫我媽轉來，較尾我人腹肚枵，入來去揣食。所以今日啊，你若是佇迴向的點聲，你會心歡喜。and 我親你親情做餓鬼的看著，哦，伊分這个功德予我人，and that moment 伊歡喜心，哎，有了這个歡喜心啊，噗，伊趁著伊的精神，好的精神。and 咱你人看有一條經我講啊，攏總是我有一條經我講，這單啊，意思心死了出世。佇遐邊你講啊，你有了這个歡喜心。這个歡喜心出現，你相顧無相，你相顧無相啥物啊？愈快樂，在愈快樂，愈變做世間的紅光，大佇世。所以這个是叫做 Buddhism，就是叫做這个教。Concerning 你 mind，你 mind 來清氣，咱遐邊的人伊本歡喜清氣，and it is the happy consciousness，伊變你相顧，變你相顧，你相顧就變。你心本變，and 你心變，你出世做 earth bound deva，earth bound earth 是世間，deva 是紅光，and 伊到伊有趁這紅光，伊食物件倒落，伊食物件是仙丹來，所以今日攏來是迴向，有當時這餓鬼一愛變的聲，伊食伊仙丹，所以這邊我跳人看，this is of the mind。了過了後，閣近兩禮拜，我才閣煞落。我睇那是兩禮拜講一道，兩禮拜講一道。今日我講後禮拜，無過一個禮拜我才講。哎，過一個禮拜我講呢，伊落來出啊，伊去天頂3個月了後，了伊落來世間，在落來世間的時，我才煞落這个經，這个經差不多兩兩日才了。所以大正啊，咱回向啊，so 伊當面也啲人好多。Sukhitaṃ hontु ñātayo Idaṃ me ñātīnaṃ hotu Sukhitaṃ hontu ñātayo Idaṃ me ñātīnaṃ hotu Sukhitaṃ hontu ñātayo Idaṃ me ñātīnaṃ hotu 就是講啊，我今日做好，今日攏濟善，啊，你人啥有聽經，你聽經無貪無嗔無痴，這個功德我分予你。And then 伊若是做餓鬼啊，哦，我的親情你去做好，and then 伊有歡喜心，到這個歡喜心啊，到這個歡喜心，伊肉無相。啥講你人若是講佇苦的點聲，我做淡薄物件予你笑，你閣煞會笑，這你身軀無相。你若佇苦的時，你看你喙兩个就按呢樣，咱你若是佇笑時，伊變按呢樣。你看你畫 drawing 的時，你看怎樣變。So thoughts change your feature, change 你形，and 你形 change 你 mind。所以這這邊迴向真要緊。所以落來咱迴向予尪公神明，所以咱去大陸，咱真正平安。Ettāvatā ca amhehi Sambhataṃ puññasampadaṃ Sabbe devā Sabbe sattā Sabbe bhūtā Anumodantu Sabba sampatti siddhiyā Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā Sabba buddhānubhāvena sadā soti bhavantu te Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā Sabba dhammānubhāvena sadā soti bhavantu te Bhavatu sabba maṅgalaṃ rakkhantu sabba devatā Sabba saṅghānubhāvena sadā soti bhavantu te 攏總平安。做咩來啊？不怕不怕。